두 번째 이야기 시작합니다. 익명님의 사연입니다. 안녕하세요. 평범한 13살입니다. 저는 고민이 하나 있어요. 바로 친구 관계입니다. 저는 총 7명 정도 있는 무리에 있어요. 근데 그중 한 명이 자꾸 하지 말라는 것들을 하고 남친이 있다면서 남자애들한테 꼬리치고 삐지고 거짓말도 잘해요. 또 엄청 잘 때려요. 또 그 애는 싫어하는 과목 교시마다 꾀병 부리고 수업을 빠지고 누가 봐도 제가 더 키가 큰데 자기가 더 키가 크다고 우기고요. 그래서 결국 저희는 그 애가 이상한 짓을 할 때마다 피했어요. 근데 그 애는 그걸 또 거짓말을 해서 선생님께 일렀어요. 하지만 그 쌤은 저희가 잘못했다며 학폭위에 신고 가능하다고 협박식으로 얘기하셨어요. 당연한 거겠죠. 그 애가 잘못했어도 저희 사람 수가 더 많았으니까요. 저희는 정말 잘못하지 않았는데 사과했습니다. 그런데 사과를 받지 않더군요. 정말 어쩌죠? 해결 방법을 알려주세요. 소중한 사연 감사합니다. 댓글로 익명님께 해결 방안을 알려주세요. 그럼 여기서 몽얄라디오 마치도록 하겠습니다.